హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఒక పక్క వర్షాలు పడుతుంటే వేడి వేడి పకోడీలో, బజ్జీలో, వడలో తినాలని అనిపిస్తుంది కదండి. మరి నాకు కూడా తినాలని అనిపించిందండి. అందుకనే ఈరోజు ఆ వడలనే కాస్త హెల్తీగా చేసేసుకుని మీతో కూడా షేర్ చేసుకుందామని వచ్చేసాను. ఈ వడలు వచ్చేసి పాలకూర ఇంకా సోయాబీన్స్తో వడలు. ముందుగా మనం సోయాబీన్స్ని 8 అవర్స్ పాటు నానబెట్టుకోవాలి. అంటే ఒక ఓవర్ నైట్ నానబెట్టుకుంటే సరిపోతుంది. ఆ నానబెట్టుకున్న సోయాబీన్స్కి ఇలా తొక్క తీసేసుకోవాలి. ఇప్పుడు మనం ఇంగ్రీడియంట్స్ ఏంటో చూసేద్దాం. వడలు ఎలాగో అందరికీ ఈజీగా చేసుకోవడం వచ్చు కాబట్టి అందులో యాడ్ చేసుకుంటున్న పదార్థాలు చూద్దాం. ఇది వచ్చేసి అల్లం వెల్లుల్లి పేస్ట్, అలాగే తొక్క తీసి పెట్టుకున్న సోయాబీన్స్, అలాగే శనగలు, శనగపప్పు ఏదో ఒకటి ఆప్షనల్గా యాడ్ చేసుకోవచ్చు. అలాగే పాలకూర, ఉల్లిపాయలు, ఉప్పు, కారం, పచ్చిమిరపకాయలు, కరివేపాకు, ఇంకా నూనె. మీరు పాలకూర ప్లేస్లో ఇంకా వేరే ఏ ఆకుకూర అయినా రీప్లేస్ చేసుకోవచ్చు. ముందుగా మనం మిక్సీ జార్లో సోయాబీన్స్, అలాగే శనగలు, శనగపప్పు, ఇప్పుడు కొద్దిగా పచ్చిమిరపకాయలు కూడా వేసుకుని దీన్ని మిక్సీ చేసుకోవాలి. మిక్సీ చేసుకునేటప్పుడు కొద్దిగా కూడా వాటర్ అనేది యాడ్ చేయకూడదు. ఇప్పుడు ఇలా పేస్ట్ చేసుకున్నది మరీ స్మూత్గా కాకుండా కొద్దిగా గారెల పిండిలాగా గట్టిగా వచ్చేటట్టే చేసుకోవాలి. ఇప్పుడు ఆ ముద్దలో కొద్దిగా ఉల్లిపాయలు, అలాగే ఆకుకూర అంటే మనం పాలకూర యాడ్ చేసుకుంటున్నాం, తగినంత సాల్ట్, 1/2 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, అలాగే కలర్ కోసం కారం, కొద్దిగా కరివేపాకులు వేసుకుని దీన్ని ముద్దలాగా కలిపేసుకోవాలి. ఇప్పుడు పాన్ పెట్టుకుని వడలు వేసుకోవడానికి సరిపడగా ఆయిల్ వేసుకుని దీన్ని ఇలాగా చేతితో అద్దుతూ ఆయిల్లో వేసేసుకోవాలి. ఇప్పుడు వడలు వేసుకుంటున్నప్పుడు మనం గుర్తుపెట్టుకోవాల్సింది ఏంటంటే ఫ్లేమ్ని సిమ్లో కానీ మీడియంలో కానీ పెట్టుకోవాలి. హై ఫ్లేమ్లో పెట్టుకోవడం వల్ల వడ లోపల పచ్చి పచ్చిగా ఉండిపోతుంది, పైన మాత్రం వేగిపోతుంది. ఇప్పుడు అటు ఇటు తిప్పుతూ వడల్ని వేసుకుని ఇప్పుడు రెండు వైపులా రెడ్గా అయిపోయింది. సో మనం ఇప్పుడైతే ఒక టిష్యూ పేపర్ మీదకి సర్వ్ చేసేసుకుందాం. అంతే అండి, మన వడలు అయితే అప్పుడే అయిపోయినాయి. చాలా టేస్టీగా ఉన్నాయండి. మీరు కూడా ఒక్కసారి ట్రై చేసి టేస్ట్ ఎలా ఉన్నదన్నది కామెంట్ సెక్షన్లో కామెంట్ పెట్టేయండి.